ഏറ്റവും പെട്ടെന്ന് ഇതൊരു ഈശ്വരന്റെ സഹായം കൂടെ ഉണ്ടെന്ന് വിചാരിക്കാം. ഒരുപാട് പേര് ഇനി കണ്ടെത്തേണ്ടതുണ്ട്. നമുക്ക് പ്രതീക്ഷിക്കാം. അതിലുപരി എനിക്ക് പറയാനുള്ളത്, ഞങ്ങളുടെ ഒരു ഫൗണ്ടേഷൻ ഉണ്ട്, വിശ്വശാന്തി ഫൗണ്ടേഷൻ. ഞാനത് ഇവിടുത്തെ പുനരധിവാസത്തിന് അല്ലെങ്കിൽ എന്താണ് റീഹാബിലിറ്റേഷന് വേണ്ടിയിട്ട് ഇപ്പം നമ്മളൊരു 3 കോടി രൂപയാണ് കൊടുക്കാൻ തയ്യാറാകുന്നത്. തീർച്ചയായിട്ടും അത് കഴിഞ്ഞിട്ട് പിന്നെ അതിന്റെ സ്ഥിതിഗതികൾ നിരീക്ഷിച്ചതിന് ശേഷം വീണ്ടും ഇവർക്ക് എന്തെങ്കിലും പണത്തിന്റെ കാര്യങ്ങൾ ആവശ്യമുണ്ടെങ്കിൽ വിശ്വശാന്തി ഫൗണ്ടേഷൻ വീണ്ടും പണം കൊടുക്കുന്നതാണ്. 3 കോടി രൂപയുടെ ഒരു പ്രോജക്റ്റ്, ഒരു പുനരുദ്ധാരണ പ്രോജക്റ്റിന് ഞങ്ങളിപ്പം പിന്നെ എന്താണ് അനൗൺസ് ചെയ്യാണ്. എല്ലാ ആൾക്കാരും ഞാൻ പറയുന്നല്ലോ, നമ്മുടെ അറിവിൽ എല്ലാവരെയും ప్రకృతి విధ్వంసానికి కకలావికలమైన వాయనాడ్లో సహాయక చర్యలు అవిశ్రాంతంగా కొనసాగుతున్నాయి. మృతుల సంఖ్య 350 దాటిపోయింది. ఎంతమంది కనిపించకుండా పోయారో స్పష్టమైన లెక్కలు లేవు. కనీసం 300 మంది ఆచూకీ తెలియాల్సి ఉందని అధికారులు చెబుతున్నారు. కొన్ని కుటుంబాలు పూర్తిగా తుడిచిపెట్టుకుపోవడంతో ఎవరు మిగిలారో కూడా తెలియని హృదయ విదారక దృశ్యాలు, దయనీయ పరిస్థితులు మండక్కై, చూరల్మల గ్రామాల్లో కనిపిస్తున్నాయి. కొండచర్యలు విరిగిపడిన ఘటనలో ఆచూకీ గల్లంతైన వారిని గుర్తించడానికి సాంకేతికతను పూర్తి స్థాయిలో వాడుకోవడంపై అధికారులు దృష్టి సారించారు. డ్రోన్లు, రాడార్లు, మొబైల్ ఫోన్ల సిగ్నల్ ద్వారా గాలింపు ముమ్మరం చేశారు. బాధితులు చివరిసారి చేసిన ఫోన్ కాల్ ఏ ప్రాంతం నుంచి వచ్చిందో తెలుసుకుని అక్కడకు చేరుకోవాలని ప్రయత్నిస్తున్నారు సహాయ సిబ్బంది. సైన్యం నిర్మించిన 190 అడుగుల పొడవైన తాత్కాలిక బెయిలీ వంతెన ద్వారా మిషనరీ, ఆహారాన్ని ప్రభావిత ప్రాంతాలకు తరలించగలుగుతున్నారు.